দেখো, সেই রকম বাতাস কেন বদলাইতা? ও বেটিন্দির, বেটিন্দির রে। এ আব্বা। ও ভাই। আব্বা, ডাক্তার গেছে নাই? ওই ডাক্তারের গেছে, ডাক্তারের বাড়ি ছাড়া আমার কোনো কাম আছে নি বেটা? ডাক্তারে কিতা কইলা? ঔষধ দিছইন নি? কিওর ওষুধ দিত? তারা তো দেখা নাই, কোনটা নাই। ওষুধ তো কিচ্ছু দেখা যার না। হ্যাঁ, এরে, সব বেমার ঔষধে কমে না বেটি। কিছু বেমার বাতাসর লগে বাড়ে, আবার বাতাসর লগে কমে। ই কিতা মাতো বা? বাতাসে বাড়ে, বাতাসে কমে। তোমার মাথা ঠিক আছে নি আব্বা? ওই, ওই, ও বেটা, বাবার রুমর নু ফ্যানটা বদলাইয়া দেওয়া লাগবো। ই কিতা কও? এই, আব্বার রুমর ফ্যান নষ্ট, আমারে কইলে না দেখি। তুমিও পাগল অই গেছো নি? আব্বার ফ্যান নষ্ট তোমারে কে কইছে? আমি সকালে তো ঘর মুছলাম ফ্যান ছাড়িয়া। আরে বাবা, আমি নষ্ট কইলাম নি, আমি কইলাম বাতাস বদলানি লাগবো বলতে ফ্যানর বাতাস। যাও রে বা আব্বা, কিতা কইতাম আব্বা, মাইজি মরার বাদ থাকি আসলে তোমার মাথাত সমস্যা আইছে। হ্যাঁ? এর মানে কিতা কইতে চাইরে? আমি পাগল নি? ও মইনুদ্দিনর মা গো, আমি যদি জানতাম তুমি মরার বাদে তোমার ফুয়ায় আমারে পাগলর সার্টিফিকেট দিব, তে তোমার লগে আমি কইব না ভাই গেলাম নে। কিতা কই ফুয়ায় দেখো নি। আল্লাহ মাবুদ, দেখো চাইন। এরে, তুমি কিতার লাগি অখন মাতছো, হি? আব্বায় কষ্ট পাইছইন না নি? আব্বা, আপনে কষ্ট পাইন না যেন, তাইন ফ্যান একটা আনিয়া দিবা আপনারে। এই, তুই পাগল অইছস নি? পাগল অইছস, এক সপ্তাহ অইছে না ফ্যান আনিয়া দিলাম, আবার কিতার লাগি ফ্যান আনিয়া দিতাম, হ্যাঁ? আব্বার লগে তুই পাগল অইছস না? কিতা লাগাইলে বাবা, আমি বুঝলাম না। বাবু, বাবা, এরে হুনো, ডাক্তারে তো কইছে বাতাস না বদলাইলে ই রোগর আর কোনো চিকিৎসা নাই রে পুত, বাতাস বদলানি লাগবো। আব্বা হুনো, যেহেতু তোমার ফ্যান না বদলাইলে অইতো না, না নি, এক কাম করি, এই আমরার রুমর যে ফ্যানটা আছে, ওগু দিলাই আব্বার রুমো, আর আব্বার রুমরটা নিয়া লাগাইলাই আমরার রুমো। অইবো, অইবো, কোনো সমস্যা নাই, ওটাও করো। ও হুনলায়নি, ও হুনলায়নি, ও পুত, ও কিলা কইলে রে বা? আমার ফ্যান গিয়া তোর ঘরো লাগাইছে, আমার বেমার তোর ঘরো নিতে আমি কিলা সহ্য করমু? আমার বেমার আমার ফুয়ার ঘরো দিতাম, অইতো নায় রে বা পুত রে, দুইওটা হরাইয়া নায়নি, দরকার লাগে নয়া ফ্যান আনিলা। ওই, ওই, আব্বায় তো ঠিকউ কইছইন, যদি ফ্যানর লগে রোগর সম্পর্ক থাকে, তে তো আমরার শরীরই হাসি যাইবো। তুমিও দেখি অশিক্ষিত লাগাইল মাতিত যা, হ্যাঁ? ফ্যানর লগে আবার বাতাসর, বেমারর সম্পর্ক কিতা? আব্বা, ইতা পাগলামি মাতিও না রে বা। আব্বায় কইলে পুরা পাগল অই গেছে। ও হুনলায়নি, ও হুনলায়নি, হুনলায়নি। ও মইনুদ্দিনর মা গো, বারবার হুনলায়নি তোমার ফুয়ায় আমারে পাগল কর। দেখো না কেনে, দেখো না কেনে, একটা বার যেতার লগে মাতিয়া তোমার কান্দা কান্দা আমারে নেওয়া যায়নি। আব্বা, এক কাম করো, আম্মার কাছে তুমি না গিয়া আমারে পাঠাই দেও, পারবায়নি? ইয়াল্লা, ইয়াল্লা, অইছে তে, অইছে তে। ও মইনুদ্দিন, তুই বুঝছ না কেনে? বাবার খালি অশান্তি করে, বুঝছত নি? এই ফ্যানর বাতাস থাকিয়া সব জাতর রোগে আমারে পাইছে। ইতা ডাক্তারে কইছে রে পুত আমারে। আব্বা, আপনে কুনু টেনশন করবা না। এরে, আইতে সময় ফ্যান একটা লইয়া আইও না। আনিলাইও রে পুত। এরে, জানো শান্তি নাই, জানো খালি ধড়ফড় ধড়ফড় করে। আব্বা, ইতা সব তোমার মনর ভুল। তুমি ঘরো যাও, গিয়া গোসল করো, করিয়া চাইরটা ভাত খাও, দেখবা জানো শান্তি পাইবায়। ইতা ওদিন ইনো সাতাইও না রে বা। আব্বা, আইও ঘরো, আমি ভাত লইয়া দিলাম, খাইলাইবা। না গো মাই, আমার শান্তি নাই বেটি, শান্তি নাই। আমি কই যে হুনো না নি তোমার, আমি অখন ভাত খাইতাম নায়। আমি গিয়া দেখি আবহাওয়ার মানে প্রাকৃতিক বাতাস পাইনি। ফ্যানর তলে বইবা না? না, না গো মাই, মাই, আর ফ্যান কইস না। বুঝলাম না, ই কি জাত রোগ, ই বাতাসর লগে। দেখরায়নি বা, চিনাও যার না, মাত্র 7 বছরে সবটা পরিবর্তন অই গেছে। চিনাও যার না, কিতা থুইয়া গেছলাম আর কিতা আইয়া পাইলাম, হ্যাঁ? ইলা যে গো মাই রাস্তায় রাস্তায় তুকাইরাম, ইটা কিতা ঠিক অর নি? আম্মা, রাস্তাত তুকাইতাম না, তে কই যাইতাম আপনে কইন? অত সময় থাকি অপেক্ষা করতে করতে তো বারাইলাম। আপনে যদি আব্বারে মাথাত করি নিতে পারইন, তে লইয়া যাইন যেন। আমি তানরে মারিয়া, কুটিয়া নানি, মশা বানাইয়া জঙ্গলো ফালাই দিমু। কারা আছে গো? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমি কিতা মন্তাজ আলীর বউ নি? জি ভাইসাব। ওয়ালাইকুম সালাম। আচ্ছা, ই লগে কে? ই আমার ফুয়ার বউ ভাইসাব। আম্মা, তাইন কে? আমি তুমার এক চাচা বেটি, আমি লন্ডন থাকি, আমার নাম ইরন মিয়া। ও আচ্ছা, এর লাগি আপনারে দেখছি না। ও বাড়িত আইছে আকিল, ও বারাইছে। আচ্ছা, তে তুমরা দুইও বেটি বা আচ্ছা, কুয়াই ছুটছো, আমি কুনতা বুঝলাম না। আর কইন না যেন ভাইসাব, বাপ আর ফুয়ারে তুকাইতে তুকাইতে হেরান, তারা বাপ আর ফুয়া এক লগে বইয়া জুয়া খেলে, আর ঘরো আইন না কতদিন যে ফিরছি হিসাব ছাড়া। নাউজুবিল্লাহ, নাউজুবিল্লাহ, ইতা কিতা কও গো? তারা বাপ পুতে এক লগে বইয়া জুয়া খেলায়, আর তুমরা জামাইরে মারো, ইতা কিতা মাতো? আমি কুনতা বুঝছি না। কিতা করতাম ভাইসাব, অধৈর্য অই গেছি একবারে। মারিয়াও তো শুধরাইতে পারলাম না, ই খেলাটা তান তানো ছাড়াইতে পারলাম না। মন্তাজর বউরে আমি চিনি, আতাইর ফুরি বাতেশা, তাই তাইর জামাইরে ফিটবো, ইখান ঠিক আছে। আচ্ছা, তুমার বাপ কে, তুমার বাড়ি কুনানো? জি, আমি কটাই মিয়ার ফুরি। কটাই মিয়ারে চিনইন নি আপনে? তুমি কটাই ভাইর ফুরি? ইয়াল্লা, তুমার মা বাপ তো ইলা নায় গো, তে তুমি ইলা অইলা কিলা? ই জামাইরে ফিটো কিলা? আমি তো কুনতা বুঝলাম না। ইয়ে চাচা, আমার শাশুড়ি বিয়ার পর থাকিউ আমি ই বাড়িত আইছি বাদে দেখছি আমার শাশুড়ি আমার শ্বশুররে ফিটাইন। অতা দেখি দেখি হিকিলাইছি, বুঝছো? ও আচ্ছা, আচ্ছা, বুঝছি। দেখ দেখা শিখ শিখা। এরে হুনো, বাড়িত যাওগি, রাস্তাঘাটো ইলা মাইনষে জামাইরে ফিটাইন না। আর ইজ্জত যাইবো কার জানো? তুমার মা বাপরউ ইজ্জত যাইবো। কত সম্মানী মানুষ তুমার বাপ। আম্মা, যাইতা কিনি বাড়িত? খাড়া বেটি, ও বা হিরোইন ভাই, তুমার অত ইজ্জতে ধরলো কেনে? দুই দিন থাকি তারা বাপ আর ফুয়া ঘরো আইরা না। আমরা কিতা তুকাইতাম না নি? আউরে আউরে ছাড়ি দিলে তো অলা খান অলা বইতো লইবা। এরলাগি কটা ফিটাইয়া দেখমু ঠিক অইতা পারইন নি। ও বা আম্মা, আমি চাচারে বুঝাইয়া কই, চাচাজি হুনউক্কা, আমরা তো শখে তান তানরে মারি না, তান তানর খাছলতে মারি। অউ যে দুই দিন অইছে বাড়িত নাই, কিতা খাইরাম, কিতা ফিনরাম, কুনতার কুনু খবর নাই। আর এমন বাটে তারা চলাফিরা, লাগে বাপ বেটা না, দুই ভাই। আচ্ছা, আপনেও কইন, ইতা কিতা ঠিক নি? কইন চাইন, সংসার কিতা অলা চলবো নি? আচ্ছা গো মাই, আমি বুঝছি। আমি দেখি মন্তাজরে পাইনি, তারা বাপ পুতরে পাইলে আমি বুঝাইয়া কইমুনে। তুমরা বাড়িত যাওগি দুইওজন, তুমরা রাস্তাঘাটে আইটো না, রাস্তাঘাটে আটলে শরম বেটিন, মাইনষে কিতা কইবো? ও আম্মা, চাচাজিয়ে ঠিক কথা কইছইন, আমরা তো তুকাইরাম অত সময় থাকি, পাইরাম না। যেছা থাউক, সোনার চান্দাইন তো বাড়িত যাইবা, আমরা যাইগি। আও বেটি, যাইগি, যাইগি ভাইসাব। আচ্ছা, যাও। আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম সালাম। আমরার বাড়িত যাইবা। আচ্ছা, যাইমু ইনশাআল্লাহ। আচ্ছা, গাঁও চক্কর দিমু, আছি যখন কয়দিন, সবরে দেখমু ইনশাআল্লাহ। জি, আচ্ছা, যাইগি চাচাজি। আচ্ছা। দেখরায় নি বা সোনা, কটাই ভাই কত ভালা মানুষ। আর অউ ফুরিরে লগে লগে রাখি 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 রাখি, আর অউ যে জামাইরে ফিটায় রাস্তাঘাটে আটে। ছি, ছি, ছি। অউ যে মাইনষে কয় সঙ্গ গুণে লও জলে ভাসে। আল্লাহ, ইটা তো ঠিক না, হ্যাঁ? গাঁওরে নষ্ট করি ফালাই দিছে। নাই, শান্তি নাই কুনুখানো। হউ দেখো। আল্লাহর দুয়াই হোক রে। সালামু আলাইকুম, ইয়া আল্লাহ, আব্বাজি। এই বেটা, অত কায়দা দেখাইতে না করলাম। কিতা বা বিয়াই, বাপ পুত একলগে কিতা আতর থাকি উঠি আইরায় নি? যাও রে বা কটাই ভাই, এক নান্দি বিন্দি মাত মাতলায়। আমি ইতা ছাড়ি দিছি বা, আমার বাতেশায় আমারে ফিটিয়া ইতা ছাড়াইলিছে। আব্বা, এই আমার আব্বা অইলা গি একজন আল্লাহর ওলি। খুব ভালা মানুষ। অউ মাত্র তাইন 700 আর আমি 800, তিরক। সেই সাত, তবে তিরক গেছে। আমি জানি তো, হে অইলো গি আগর নাওর সোয়ার। এই খন্নাস, ফুয়ারে লইয়া জুয়া খেললে যে শরম করে না নি বে? এই, তুই আমার দামান নষ্ট করলে কিতার লাগি? কটাই ভাই, শাকালাকা বুম বুম, তুমি কিন্তু আমার ফুয়ার সামনে আমারে শরম দিরায়। ইতা কিন্তু ঠিক নায়, বুঝছো নি? মন্তাজ আইলে যদি অভিশাপ দেইন না নি, তাইলে জিফরা ঘা অইয়া মরি যিবায়, বাঁচতায় নায় রে সোনা। তোরে নি, ফুয়ারে লইয়া যে সময় টেল টেক্কা মারো, এই সময় তোর ইজ্জত যায় কই? আব্বা, আমার বাপে কিতা খালি কিতা জুয়া খেলইন নি? খালি জুয়া নায়, গাঞ্জাও খাইন। এরে, আমার অউ দুই নয়ন, আমার দুই চউখ সাক্ষী আব্বা। কতদিন যে বেটারে আমি টাল অবস্থায় নানি আতো পাও ধরিয়া টানিয়া শেষিয়া ঘরো নিয়া ফুতাইয়া থইছি, টাল অবস্থায়। চকি তান দর এখানো আর তান ইয়ো কিতা কাপড় চোপড় এখানো। আমি ইয়া বাদে তুকাই লুকাই লইয়া গেছি, তার লুঙ্গি, পাঞ্জাবি, চকি, একখান তো নেই কটা বা। আচ্ছা নি, তে তো তোর বাপর বাক্কা উন্নতি অইছে। বাতেশায় বলতে বিয়াইনে ইতা জানইন নি রে মন্তাজ আলী? কিওর বা? এই গিলাম বাচ্চা, ইতা কিতা মাতস? না, হউররে দেখিয়া হুয়াগো উঠি গেছস? বাবা, আমি হুয়াগো উঠছি না। আমার মিছা মাতার অভ্যাস নাই রে বাবা। আগে আব্বা আমি এক আন্তাজি দুই একখান মাততাম, মানে আন্তাজিও ছাড়ি দিছি, মিছা মাতাও ছাড়ি দিছি আমি। ই কুন বেবলদ আমার ঘরো জন্ম লইছে, খালি তারে টাক্কা মারতে, হকল খানো বাপরে বাসা লাঠি দি এমন মারমু না করি। তুই গিলাম বাচ্চা বন্ধ কর। আমি মিছা মাতি না রে বাবা, আমার মিছা মাতার অভ্যাস নাই। হুনুক্কা আব্বাজি, তাইন যখন সিগারেটর শুকা ফালায় নানি, তাইন গাঞ্জার শুকা হারাইয়া টান মারইন নানি, এক টানর লগে একবারে সিগারেটর কইলজাত ধরাই ফালাই দিন তাইন। হারামজাদার হারামজাদা রে। হে অইছে গাঞ্জুরি, তুই অইযা মধুরি, বুঝছো নি? তো দুইওগু এক দোকানর কাস্টমার অই গেলায়। খারাপ হকল। এই, নিজে তো ঠিক অইতে পারলে না, বাপরেও ঠিক করতে পারলে না, বুঝছো নি? আমারে করলে মাঝখানো নষ্ট, আমার ফুড়ি বিয়া করিয়া। এই সাত আব্বা। তুমিও রে বাবা, ও হারামি এগুর মাত হুনছো, কই যাইতায় গিয়া ও দুমার অদির মাঝে? বাতাস তুকাইরাম, দেখি পাইনি। হ্যাঁ, বাতাস তুকাইরায়, ও বা, কুনু মানষর নাম নি বা বাতাস? ও, হুনুক্কা আব্বা, আমার বাপরে বড় এখনো গাঞ্জার নিশা গেছে না, ও গাঞ্জার নিশায় মারের। বাতাস বুলে মানষর নাম, হুনো, প্রাকৃতিক সেই সাত, তবে তুই যে একটা গাঞ্জুরি, ইটা এই মুহূর্তেই প্রমাণিত। না বা, কও নু তুমি বাতাস তুকাইরায়, ও জিকাইলাম। এরে হুন মন্তাজ আলী, বাতাসর লগে নায় নি, আমার ই বেমারিটা সেট অই গেছে। ডাক্তরে আমারে কইয়া দিছে বাতাস বদলানি লাগবো। ও বাবা, আরো হিরোইন মাত হুনো। এই বেটা, আমি তোর হউর। ডাক্তরে কইছে বাতাসর লগে আমার বেমারিটা কানেক্টেড, বুঝছস নি? বিয়াই, এ তো ফ্যান অগুন বদলাইতে অইবো। ওই, ওই, বাতাসর সমস্যা অইতে পারে, সাত বদলাও। ওই, ফুয়ারে কইছি ফ্যান একটা বদলাইয়া দিতো, দেখি তার বাদেও শরীর ঠিক অয়নি। এখন যাইরাম জঙ্গলর বাতাস খাইতাম। ও বিয়াই, ফ্যান পুরানটা কিতা করবায় তে, নয়াটা যখন লাগাইবা, ইগু খুলিয়া? আমার বাপে দিলাইও, আমার বাপে বেচিলিবা নে। ভাঙ্গা গেছে বেচিয়া নানি, 500-600 যা পাইবা কি, পাইলা, পাইয়াও কিন্তু জুয়াত খরচ করিলিবা নে কদিন। দূর গুলাম বাচ্চা, তুই খেলাস না নি? ও, হুনো, আমারে তো বেটায় নেইন, আমি যাইনি তাত। আমার তো জানেও হয় না যাইবার, আমারে লইয়া যাইন। হায় রে হায়, ও মন্তাজ আলী, হাছাউ কিতা তুমরার বাপ পুত নি? না, বাতেশা বিয়াইনরে নানি, পাইলে জিকাইতাম অইবো। এগু তোরে দি নি না লগে লইয়া আইছে। জিকাইতাম অইবো। বাবা। হ্যাঁ? ইখান কিতা হাছা নি? কিতা? ওই যে আমার হউরে কইয়া গেলা। তুই আমারে কিতা বুঝাইতে চাইরে? আল্লাহ, ওই যে আমার হউরে আমারে কইয়া গেলা আমার জন্ম সম্পর্কে। ইখান কিতা হাছা নি? ওরে গুলাম বাচ্চা, আমি কত কষ্ট করি তুমারে জন্মাইয়া বড় করি। সেই স্বাদ আব্বা। কিতা? কিতা কইছস? কিতা কইছস? বাবা, বাবা, দুঃখিত, স্বাদ নাই, স্বাদ নাই। আমি কই আমার হউর যে যাইরা জঙ্গলো বাতাস খাওয়ার, সেই স্বাদ। অভ্যাস স্যার, অভ্যাস পাল্টাই। আয়, আট, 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 ভাই। মাইরো না, মাইরো না বা, মাইরো না রে বা, আল্লাহ, মাইরো না রে, মারি মারি আর স্বাদ পাই না রে বা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, ভালা আছইন নি? ও, ভালা আছি। তুমি কটাই ভাইর ফুয়া মইনুদ্দিন নি? জি অয়, কুনদিন আইলা আপনে দেশো? আমি তো আইছি বা সপ্তাহখানিক অই যায়। যাক, শরীর ভালা তো? ও, ভালা আছি ইনশাআল্লাহ। ও বেটা, তুমরা যে ফুরিরে বিয়া দিলা, বিয়া দিবার আর জাগা পাইছো না নি? ও মন্তাজর ফুয়ার গেছে যে তুমরার ফুরি, তোর বইনরে বিয়া দিয়া আর যে একটা অবস্থা করলায়, বাপ পুত দুইও কিতা তুমরা দেখো নি? মদ খায়, গাঞ্জা খায়, জুয়া খেলায়, বাপে পুতে একখানো বইয়া জুয়া খেলায়। আচ্ছা, তুমরা আর মানুষ পাইছো না তুকাইয়া? তোর বাপ তো কত ভালা মানুষ বেটা, আর তুই ভালা মানষর ঘরো ভালা মানুষ, তোর কিতা ইজ্জত কম আছে নি? হ্যাঁ? চাচা রে বা, কিতা কইতাম কওছেন, পয়লা তো ভালা মানুষ অইয়া আত পাও বান্ধিলিলা, আর নাইলে দুই এখান কইলাম মনে আসলে। ও বেটা, কিতা কইতে কছ? আমি রাস্তা বায়দি আইতে আইরাম কালকে, দেখি তো তোর বইন আর তাইর হরি, ও জামাইরে আর হউররে তুকার, তারা মারতো রাস্তাঘাটে। অত একটা কথা অইলো না, কথায় গাঁওত আমরা থাকতাম না? তোর বাপর কিতা ইজ্জত নাই, আমার কিতা ইজ্জত নাই? আমার বইনে কিতা এমনে এমনে মারবো নি মনো করো? তো? হ্যাঁ? আমার বইনে কিতা এমনে এমনে মারবো নি? কিন্তু তার খাসলত খারাপ তো, তুমিও জানো, আমিও জানি, এটা খাসলত খারাপ। তে ইতার পিছে বিয়া দিলা কিলা? খাসলত খারাপ? ইতা আস্তা গাঁও নষ্ট করি ফালাই দে। এ আগে ইতা আছিল না। এ তো তার বাপে আগে ইতা করছে। আছিল না, আগে জানতাম আমরা ইতা। যদি জানতাম তো ই নৌকাত ফাড়া দেই নি, ভাঙ্গা নৌকাত ফাড়া দেই? বিয়া তো বিপদো পড়ি গেছি, কিন্তু তুমিও বুঝতা, আমিও বুঝতাম। আমার ধিক্কার, আমার শরীরে জ্বলের সিধে একবারে। আমি কিতা যে করতাম, এর লাগি তুই মনো করতে পারো যে আমি চিল্লাই কেনে, আমি সাধে চিল্লাই না। আস্তা গাঁওটারে নষ্ট করি ফালাই দের বাপ পুতে। তোর ঘরো যদি বয়, তখন কিতা অইবো? তারার লাগান অইবো। আরোগু দেখিয়া অখান শিখবো। দেখ দেখা শিখ শিখা। অইছে রে বা চাচা, আর মাথাখান গরম করি না। তুমি বিদেশি মানুষ, কয়দিনর লাগি দেশো আইছো, আব্বার লগে দেখা অইছে নি? না, না, তোর বাপর লগে দেখা অইছে না। তবে আমি চিন্তা কররাম বেটা অখানো, তোর কত সুন্দর ব্যবহার, তোর বইনে ই খাইছলত কার পাইলো? আমার মনো অয় তোর মার খাইছলত পাইলিছে। ইরন চা, অউ দিলাইছো কিন্তু মাথাটা পুরা গরম করিয়া। তুমি আমার মরহুম মারে লইয়া কথাবার্তা কওয়ার তুমি কে? হে? আমার মারে ইনো টান মারিয়া লাগিতা লাগি? হে? এখন নু চাচা আছো না কিতা আছো ভুলি যিমু হকলতা। এই বেটা, এই, তুই তো বড় ভালা মানুষ আছলে রে। অখন থাকি খাড়া খাড়া চউখ বদলাইলে। এ বেটা, আমি কিতা বাদ কইছি নি? বাপে বেটা গাছে গুটা, মাইর ঝি গাইয়ে ঘি। আমি কিতা বাদ কইছি নি তোরে? ও বাবা রে, অত লম্বা লম্বা মাত কিতার লাগি? তুমি লন্ডন যাওয়ার আগে কিতা আছলায়, সারা দুনিয়ার মানষে, অত্র এলাকার মানষে জানইন। ভালা একটা দলাল আছলায় বা। ভালা একটা দলালি করিয়া দুই পয়সা রুজি করছলায়, করিয়া গেছো গি লন্ডন। হনো গিয়া আরো দুই পয়সা কামাইছো, অখন আইয়া চুপি চাপ ছাড়রায় নু। ওরে বাবা রে, অখন দেখি বেটা, তুই একবারে তোর বইন তো নি আরো বা, তোর বইন আরো ভালা। চাচা রে, চাচা রে, আমার কিতা করের গিয়া কিন্তু। তোর বইন তো ইলা আমার ফ্যামিলির মানুষ লইয়া মাতিও না কইছি। এ ফ্যামিলি মানুষ কিতা বেটা, আমি গাঁওর নায় নি, আমি চালাইবার নি? আমি যেখান উচিত অখান কই, অউ যে উচিত ভাত নাই আর রাস্তা বাইদি পথ নাই, ঠিক কথা মানষে কয়। আমার তো লাগের তো তুমি আরো কুন দলালি ইয়া শুরু করিছো দেশো। দেশো মনে কুন দলালি নয়া করি আর ইট লইয়াছো না নি? পুরানা কথা। আমার লগে দলালি এখান করিও না। হুদাহুদি মাতিও না কইছি, যাও গি। ও, যাও গি, সাহেব, আমি তোরে কিতা কইলাম আর তুই হুট করি গরম অইলা, আমি ভালা জিনিস কইছি না। কইছি না আমার লগে মাত মাততা না, যাও গি। তুমি পয়লা নম্বর রং করছো আমার মারে লইয়া মাতিয়া, দুই নম্বর রং করে এখন বইনরে মাতিয়া। আমি মারে লইয়া কিতা লাগি কইছি কেন? তুমি কিতা বুঝাইতে চাইলে আমারে? খাড়া রে বা। তোর লাগান ফুয়াইন আমার। যাও গি কইছি, যাও গি, না বেয়াদবি করিলিমু। তে গাঁও তুইলা চলতো না। বেয়াদবি করিলিমু, যাও গি কইছি দেখি। যাও গি। যাও গি। কিতা কররায় নে? আজকালকুর জমানা বালাই করতো না। ওরে বাবা, যাও না কেনে বাদি যাও। এই হুন, তোরে দেখবে না আমি কিতা করি। ও, সিঁড়ি দিও। আচ্ছা যা, পাইবে না তুই হিসাব। এক কাম কর, বাণিজ্যর বাপ তো বেশি ভালা নায়, এরে ঘরো হামানির একটা বুদ্ধি বার কর না রে বাবা। বাবা রে বাবা, আমার খালি তেলা হয় না, আর কুস্তা কুস্তি করে। একটা ব্যবস্থা কর ঘরো হামানির। বাবা, আমি ব্যবস্থা করতাম না রে বাবা, ডেইলি আমি এই মিছা মারতাম, আমি আর এই কবিরা গুনা করতাম পারতাম না রে। ও বাবাজি, তুমি যদি গুনা না করো, তাইলে বাবার দুর্গতি কিতা অইবো বুঝরায় তো দেখো। এ বুদ্ধি আইছে আমার মাথাত। করে বুঝ, কও, কও। আব্বা, তুমি আগে যাও গিয়া, তো তুমারে পিটিয়া তারা হেরানি দিবা, বাপ রে বাপ। এরে, ও এবলা তুমার আওয়ার সময় অইলো নি? হ্যাঁ, আমারে কইরায় নি কুনতা? এ কারে কইরাম? ও, তুমি আমারে কইরায় না, বাচ্চা, পান চাটা শেষ অই গেছে নি, তুমার বিকালে বাজার থাকি গিয়া আনমু। এরা তো সব কই আছলা? আছলাম। বাক্কা দূরই, জরুরি এক মাতো। মতিনর বিচারো আছলা আব্বা, আমি যাওয়া লাগে, ইনো মাইর লাগি যাইবো, আব্বায় কইছইন আমি খাড়া অইতাম। আচ্ছা, ঠিক আছে, জরুরি বিচারো আছলা, তুমার লগে আমার জরুরি দুখান মাত আছে, ভাই যাও। যাও। অনো মাতা যাইতো নায় নি আব্বার সামনে? বাবা, না, আব্বার সামনে মাতা যাইতো নায়, যাও না। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ও মাইজি, বুঝলাম না নি, তুমি তাইন নানি হরি বউয়ে নিয়া আমরা বাপ বেটারে ঘরো নিয়া উড়তায়। তবে একটা কথা তুমাতানরে কেনে বুঝাইতাম পারি না, চুরে কিতা প্রতিদিন চুরি করে নি? আব্বা, সেই স্বাদ। আহ, এত স্বাদ কেনে আব্বা? এ গো, তুমি কিতা কইতে চাইরায়? আমি আসলে কিচ্ছু বুঝলাম না, একটু বুঝাইয়া কইবায় নি? ও আম্মা, আমরা যে ডেইলি জুয়া খেলি ইলা কুন্তা নায়। ও আব্বা, তুমি মাতো বা। ও বাবু, তুই কুন টিম সাজাইছস, তুইও ক। মাই গো, আমার আমলনামা অত ভারি করতাম না, আর তুমার আমলনামা একবারে হালকা কচু পাতা তা। ও গুলাম বাচ্চা, তুমি জুয়ান যাতায় পারবায় নি। সেই স্বাদ। তোর একবার গুলাম বাচ্চা, সেই স্বাদ মারাই না, তিতা দেখলাম চাইরে ভাই, ও তেজা চুন লাগবো নি, আনিয়া দিলে অখন দোকান থাকি না গুয়াবে। না, সত্যি স্বাদ। এই বেটা দিদার, তুই কিতা যুক্তি করে তোর বাপর লগে বেইমানি অখন বার করে তুকাইয়া নায় নি? ও মাই, তুমারে কইতাম নি, তুমারে কইলে যদি আবার তুমি তাইন কষ্ট পাও। না, না, আপনারারে ফিটানি থাকি বড় কষ্ট ই দুনিয়াত আমরার লাগি আর কিচ্ছু নাই। আব্বা। হ্যাঁ? না, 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 কিতা দেখো তুমি, তুমি যে কিতা যে বলো, সীমা। আমরা ওই দেখো, আজকে আমরা যাইতাম আছলাম, মানে খেলার উদ্দেশ্যে যাইতাম আছলাম, নিয়ত করছিলাম, আল্লায় দেখা কোনো বালা করছইন, বুঝছো নি? রাস্তাত ঘুমাইয়ে মনে শব্দ বিকট আওয়াজ অইছে। ওই গো মাই নানি, দেখছি নানি, তাস করি কিতা মাথার মাঝে পড়তে মনে করছি দুনিয়া অনো উতামা। আমার খালি কয় যদি আমি মরি যাই, আমার মাথায় সরে কে দেখবো না নি রে বু। আমি কই যদি মরি যাই, সীমারে বউত মাইনষে দেখবো। তুমি কুলাঙ্গার যদি দুনিয়া থাকি যাও, গীতে তো ও বারো ভাতারি, তোরে বউত মাইনষে দেখতো। আমার আব্বা মন্তাজ আইলে তোরে একজনে আমার বউ বানায়, তুই কস তোরে বউতে দেখবো। তে আমার বাপর ঘরো থাকস, আমার বাপর ঘরো। ও, তোর মা বিগড়াইলিবে। সেই স্বাদ। এরে গো, কিতা অত জোরে আওয়াজ করলো যে তুমার আসমান ভাঙ্গিয়া মাথাত পড়লো? মাইজি, ও বেটি মাই, আমার অ্যাক্সিডেন্ট গো মাই, অ্যাক্সিডেন্ট। আয় রে হায়, কার মউত কেনে অয়, কার হায়াত কেনে শেষ অয়, আল্লাহ পাক রব্বুল আলামিন ছাড়া কেউ কইতে পারে না মাইজি। ছয়জন মানুষ। জাগাত গো মাই শেষ। তিন ব্যাগ, তিন ব্যাগ, ছয় ব্যাগ রক্ত আমি আর আব্বায় দিয়া বাঁচাইয়া তো আইছি গো মাই। এবলা বুঝো, আমরা কতখান উপকার করছি। জান ফিরিয়া পাইছে, তিরতিরানি লড়ের, আর না তো একবারে নুরুস কিচ্ছু আছিল না, ঠান্ডাই লাগছে মাই। ও সোনা বাবারে ফুত, আমি তো মনো করছি তুমরা খালি বাপ আর ফুয়া বাদ কামউ করো, তুমরা যে দুইজনে বালা কাম করো, ইখান তো জানতাম না রে ফুত অকল। ও আম্মা, ফুত অকল কারে কও গো? ফুয়া কিতা দুইজন নি? একজন। আর তাইন তাইন কিতা কইরা? তিন ব্যাগ, তিন ব্যাগ রক্ত দিয়া আইছইন। তিন ব্যাগ রক্ত দিছইন যে ইটার প্রমাণ কিতা? কউক্কা প্রমাণ দিতা। হাছাউ তো। অত বড় ফাড়া মারলে কেনে বাবা? আস্তা শরীলে তিন ব্যাগ রক্ত আছে নি? আস্তা শরীলে তো হিসাব করলে 3 কাপ অইতো নায় বে। আব্বা, ডাক্তারে বুঝছে, এলাই তুমারে লইছে, তুমি তো বেহুশ আছলায়, হুশ আছিল, এলাই ডাক্তার তুমারে চিপিয়া লইছে আব্বা, তিন ব্যাগের বাদে কইছে আরো দিতে কইছে না। না, না। আমার ওই এক আব্বা লইও না, আর আমার ওই এক আব্বা। না, আমার ইয়ে তো লইছে। এটা মায়া দে। সেই স্বাদ, আব্বা, সেই স্বাদ। আমি বললাম, আমার বাতাস আই। আমার ফোন আর লড়াইতে পারলাম না গো আম্মা, বিশ্বাস করো, সুই হারাইছে। আমার কোন ভাই হারাইছে? তো বেইমানর ঘরো বেইমান। ও সাইডে দি আম্মা। ও সাইডে দি। ও তুই সারা দিবা দেখো ভাই, বুঝছা গেছে, করে মশায় কামড় মারে বেটি বেজা তোলা খান, ও তা। মাই রক্ত নিচ্ছে না। টকটকা কিন্তু জান তো কি হইছে মানষে। বালাই করতাম না নি ভাই, সারা জীবন পাপ করলে অইবো নি। বুঝছো? বন্ধ করো তুমার মুখর ই গণ ফেসাল, বুঝছো নি? আজাইরা ফেসাল হুনতে হুনতে আর ভাল লাগের না। কিতা মাত মাতো? কারে কিতা দি বুঝ দেও, হি? তিন ব্যাগ রক্ত দিয়া আইছো। এই, দুই এক ব্যাগর রক্ত বেশি ডাক্তারে কুনুদিন নেয়ও না। কারে কিতা গপ দেও? আমরারে কিতা তুমি বেক্কল পাইছো নি? হি? উল্টা পাল্টা বুঝ দিলাইরায়। মাই গো মাই, যে নেরা ফেসার বেটি, আগলাম বাচ্চা, আগেও তুমারে কইছি না নি, শিক্ষিত বেটি, বেটি বিয়া করিস না, অখন দশত নি ধরিলিছে, নুক জুয়াব দে, অখন আমার ঘুরে উছলার। ও আব্বা, এক কাম করি, মাই যখন খাইতাম, নসিবো যখন আছে, তে কিতা করমু? এখন জানখান আগে বাঁচাই, আমরা একটু দৌড় দেই, রাইত নাই, মাইর খাইবো নে, দিন দুপুর বেলা খাইতাই নি। না রে পুত, অখন আমার জানে মনে একটা পেটো ভুক লাগছে, আচ্ছা, আচ্ছা, তোর মায়ের সার্কেল। সেই স্বাদ কিন্তু আব্বা, সেই স্বাদ। সেই স্বাদ না। এত স্বাদ কেনে? না, এই স্বাদ মারে, দেখা মজা। সেই স্বাদ না নি? অসাধারণ স্বাদ। আম্মা, আপনি একটু তা ও ভাই। এই, গুলাগুলি দিয়ে গেছে, গুলাগুলি দিয়ে গেছে, গুলাগুলি কেউ দেখো। অসাধারণ স্বাদ। সত্যি স্বাদ। বেশি স্বাদ। আর লাগতো না। এবলা তিতা লাগে, এবলা তিতা লাগে। ও বাবা, ও বাবা। বন্ধ করে দে। হারামজাদা বেইমান অকল, যেমন বাপ তেমন তার ফুয়া অইছে। ছি, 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 ছি। হ্যাঁ? কুনানো, এরারে প্রত্যেক দিন না মারিয়া আমরার দিনও শুরু অয় না গো মাই। কিতা করবায়? কপাল, কপাল, আমি কপাল লইয়া আইছলাম না, আটো গো, আটো। গেছে কি? দেখো, দেখো অবস্থা। যাও। দৌড়ানি আইতায় নানি সোনার চান, বাড়িত আইও তুমি। এ বাবু, হ্যাঁ। এই, ইস, হায় রে দুখ, হায় রে দুখ। জানে ওলা হর হর, একটা হয়েন্টে হয়েন্টে ফেনে কটা লাগাই দিতাম। ও বেটি, বা, আবার কিতা অইলো তুমার? আমার কিতা অইলো আর হুনো। আল্লায় দুজখর দরজা হকলটি খুলিয়া কটাই মিয়ার বাড়ি বায় দিলাইছইন, বুঝছো নি? দিয়া কইছইন বুলে, "ও বাতাস, এক কাম করো, এই গরম বাতাস হকল গিয়া কটাই মিয়ার বাড়ি বায় যাও", বুঝছো নি? আব্বা, ঘরো কারেন্ট আছে, ফ্যানর তলে বইবা। ওই। কাইল রাইত তো তুমার ঘরো নয়া ফ্যান আনিয়া দিলাম বা আব্বা, বেমার কমছে না নি আবু তুমার? না রে পুত, বাতাসর মাঝে কি সমস্যা আইলো বুঝছো নি? নয়া ফ্যানর মাঝে মনে হয় রোগ আছে। আল্লাহ মাবুদ আব্বা, তুমি অউ ডাক্তর কুনগুরে দেখাইছো রে বা? অগুতার ঠিকানা খান দেও না আমারে। কেনে? তুমি ডাক্তরর ঠিকানা দিয়া তুমি কিতা করতা, হি? না, অগুরে জিগা করতাম যে হে কুন পাগলামি লইছে, বাতাসর লগে আবার বেমারর সম্পর্ক কিতা? হুন রে বা পুতে রে, বেটায় বড় বড় নানি যন্ত্র লাগাইয়া বাবার তলে উপরে পরীক্ষা করিয়া কইছে নানি, বাতাস যদি না বদলাইতে বেমার কমতো নায়। এরে গো বৌমা, এরে, একটা পরীক্ষা আমার বাকি রইছে আমার মনো হয়। পরীক্ষা? কিতা পরীক্ষা আব্বা? এ, গোসাই পাখা খান লইয়া যাও চাই। পাখা? ই কুন পাগলামি লাগাইলায় বা আব্বা? ঘরো ফ্যান চলের বা, ফ্যানর বাতাস খাও গিয়া। হায় রে হায়, সোনা পুত, তুই আর বাবারে পাগল কইতা বুঝছত নি? দেখি না কেনে কুনু মন্তে বাবা শান্তি পাইনি। তুমার আল্লার দয়, আর চিল্লাইও না। তুমি কই যাইতায় যাও গি, আমি দেখরাম। কিতা করতাম রে বা আব্বা, জানে কর নিজর জুতা দি নিজর মাথা খান বাড়িয়া শেষ করিতাম, বুঝছো নি? সাতাইয়া রাখলায় না কইবারে। শেষ করিলায়। দেখলায় নি, দেখলায় নি, দেখলায় নি কিতা করলো? ইতা জুতা খালি তোর কপালো দেখাই রে নি। ইতা তো তুই আমারে দেখাই রে। হারামজাদার পুয়া। ও মেডিসিনর মাগো, আমারে তোর লগে নাকি? তোর লগে নাকি তোর হাতে ভাই উঠি রই ফুটে? কত বড় খারাপ, আমারে কয় পাগল। ও কটাই, জি, ই কুন বেমার আসলাই রে? জানি না রে ভাই, হুরুদি বাড়িতে বাতাস না বদলিলে বুলে তোর বেমার কমতো নায়। আল্লাহ। আব্বা, ও ধরো আপনার পাখা। এক কাম করো, আমার সাইড থাকি বাতাস করো, সাইড। আব্বা, আরাম লাগের নি বা, হি? না গো ভাই, দেখি এক কাম করো, ইস্তাকে করো চাই, দেখি আরাম লাগে নি। আল্লাহ মাবুদ। করে দিও, করে দিও। আরাম লাগের নি বা? না বেটি, কুনু বেশ কম নাই, এক কাম করো, আর বারো সামনে দিও চাই। আব্বা, আমি আর পারতাম না রে বা, আমার আতো বেদনা করের। আচ্ছা, ঘরো কারেন্ট থুই আপনে ইতা কিতা লাগাইলা, হি? হেরান অই গেলায় নি গো মাই। আইজ যদি তুমার নিজর বাপ অইতাম, তে ইলা কইতা পারলায় না নি? ইয়া আল্লাহ আব্বা, ইলা কইন না যেন, কষ্ট লাগে। আচ্ছা কউক্কা, কুন বায় থাকি দিতাম আমি, কউক্কা আমি দিরাম। সামনে থাকি মারো গো মাই, সামনে থাকি মারো। আচ্ছা আব্বা, আমি দিয়ার। ও আব্বা, হ্যাঁ? সামনে থাকি দিলে তো নানি বালু হামাইবো আপনার চউখো, হ্যাঁ। আর চউখো সমস্যা অইবো। আপনে চউখ বন্ধ করউক্কা, আমি দিয়ার। বন্ধ করলাম। আচ্ছা, করউক্কা ভালা করি। হ্যাঁ। জুরে মারো বেটি, জুরে মারো, জুরে মারো। লাগের না, ইটা লাগের না। লাগের না। দূর বে। দেখলায় নি? ইটা করি আমারে পাগল ভাবিলিল। এ? ওরে কিতা করতাম, কই যাইতাম, হায় রে, আরাম নাই, শান্তি নাই, কুনুখানো। ও মেডিসিনর মাগো। বাবা, হ্যাঁ? আমার এখান কথার উত্তর। কিতা? হারা রাইত তুমি আমার কান্দাত আছলায়, দুইটা। রুজিনা বেটির ধারে সারা রাইত বইয়াও আমার লগে গফ করলায়, উঙ্গাইলায়। এর মাঝে তুমি যে গিয়া ঘরো হামাইলায়, সকালে উঠিয়া দেখি তুমি আমার কান্দাত নাই। দূর আল্লাহ, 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 আমি ঘরো হামাইছি না বে। আমি রুজিনা বেটির যে বাথরুমো গেছি রে বাবা, বুঝছস নি? আর কেমনে যে ঘুম লাগি গেছে নানি। বেড়াতে লাইন দিয়া ঘুমাই গেতাম, অখন সকালে উঠিয়া দেখি নানি সকাল 6টা, কইতাম পারি না। তোরে না বাদে ডাকিয়া তুললাম। কিতা বাবুটা বেটা? সালাম আলাইকুম ভাই সাহেব, কিতা কররা? অতদিন মানষর মুখে মুখে হুনছি, আজকে নিজর চউখে আইয়া দেখিলাম যে তুমরা বাপ পুত যে দিওগু খামলা, দিওগু নেশা করিয়া যে সারাদিন থাকো, মানষে কইলা আজকে দেখিলাম। আল্লাহ তো আতসি ভাই সাহেব, আমরা তো নেশা উশা করি না তো কিচ্ছু। আব্বা আর আমি, মতিনর বাড়ি ইয়া আছিল, সফিনা আছিল। আমরা দোয়া, ও ভাই সাহেব, স্বাদ, অসাধারণ স্বাদ। ও বাবা। না, না, না। ও ভাই, আর স্বাদ লাগে না ভাই, দুখ পেলে রে বলা। আমার সামনে রে বা, আমার ফুয়া গুতার ইলা ঠিক না। ও ভাই, ভাই সাহেব, আপনার ফুল বলে যা ভাই, ভাই সাহেব, দুখ লাগে। ও বেটা, ও বেটা, কথা হুন। কুনু কথা হুনাত না তো, কুনু কথা হুনাত না, তুমরা দুইজন আজকে, কালকে রাতে কই আছো? আমি কইরাম, আমি কইরাম, আমি কইরাম ভাই সাহেব। কিতা? আমি দাঁড়িয়ে আসলাম। আব্বা রুজিনা বেটির ঘরো গিয়া হামাই গেছইন। দূর হালার হালা, উগা খবিস্তর খবিস্ত, উগা কফাসত, আনো আরো খান দে আমার বদনাম তুলিয়া। ই বেটায় গিয়া আস্তা গাউয়ে গাউয়ে ছড়াইবো। এই, আব্বা, তুমি তুমরার জ্বালায় কিতা, তুমরা কিতা মান সম্মান একেবারে শেষ করিলিতায় নি? তুমরা বাপ পুত কিতা জীবনে ভালা অইতা নায়, তুমরার লাগি কিন্তু আমরার মান সম্মান নষ্ট অর। হ্যাঁ, যেগে মনে কয় অগে মাতিলায়। ভাইসাব, আমি দলাল আর দলাল, দুই টেকার দলাল বেটা, এই আমার লগে টেকুল দিয়া মাতিলায়। কিগুর ঘরর কি? কিগুর অত সাহস? কোন বারো বইতলে মাতে, এগুর নাম খান কইয়া দি দেখ, মানে বালা ইলাই তুমি, হ্যাঁ? ও ভাই, অত সাদ কেনে আব্বা, অত সাদ কেনে? ইলাম বাচ্চা খাও, তুমি আন্তাজি বদনাম উড়াও কেনে? আমি তো আব্বা আমারে দিয়া খেলাই, কেন আব্বা এখানে আমার এই কাজ, আমার কিতা দোষ? ও ভাইসাব। এই হুন দিদার, তোরে বালা বালা কইরাম, সাফ কইয়া দিরাম হুন। তুই যদি না আর কুনুদিন উল্টা পাল্টা করবে, না নি, সুজা আমার বইন তোর ঘর থাকি নিমু, নিয়া ছাগল লগে বিয়া দিমু। অউ শেষবারর মতো কইলাম, আর যদি কুনুদিন কুনু লগে আমার কানো আইয়া কিচ্ছু কইবো, আর কিচ্ছু হুনিলিমু। হুনছো নি ভাইসাব? ভাইসাব নায়, আব্বা গুলাম বাচ্চা, আব্বা না। আচ্ছা, আব্বা, ইটা স্বাদ পাইছি না, দুখ পাইছি। হুনছো নি? আর যদি গাঞ্জা খাই, মদ খাই, তাস খেলি, তান বইনরে লইয়া যাইবাগি, শেষ, আর স্বাদ পাইতাম নায়। ও পুতরা বেটা, ইতা কিগিয়ে উঠিয়া কইছে বা, আমরা জুয়া খেলাই, গাঞ্জা খাই, ইতা দুম খানো খাই, ইতা নসলও ঠিক নাই, বুঝছো নি? ঘটনা অইছে নানি, আমরার উপরে ষড়যন্ত্র চলের, এক ধরনর ষড়যন্ত্র দেখা যার নানি, আমার ফুয়া অখন পাক্কা শিয়ান অইগেছে নানি, একটু বুঝদার অইগেছে, অখন আমার লাঠি আরো ডাকারা নানি, ও কিগিয়ে আমরারে নানি ডাউন করতো করি ইতা করের। দুশমন লাগি গেছে নানি, এর লাগি আমরা সফিনাত আছলাম, দোয়াত বই আমরা কান্দিছি, আল্লাহ দুশমন ফরাও, দুশমন ফরাও, আমরা ভালা অইগেছি, ভালা অইগেছি। এই, সফিনাত আছলায় না তুমরা, সফিনাত নায়। তুমরা তাস লইয়া সারা রাইত মোনাজাতো আছলায়, ও বাতার লই। হুনো চাইন, মানষে চায় কিলা মানষর বাইচ্চারে মানুষ করতো। আর আপনে কুনটা জুল্লা কউক্কা চাইন, আপনার বাইচ্চারে নিয়া নষ্ট কররা, হ্যাঁ? ও বেটা, পুতরা বেটা, ওই যে আমরা জুয়া খেলি কো, গাঞ্জা খাই, ওটা করি, ওটা করি, একটা নান্দি বিন্দি আন্তাজি মাত যা আছে। ইতা কিতা যে তুমার বাপ আমার বিয়াইয়ে জানইন নি? ইয়াল্লা। এই, ওই আমার শ্বশুর আব্বাজি কটাই মিয়ার কথা কই। হ্যাঁ। হালা, সুদিল আমার শ্বশুর আব্বাজি কটাই মিয়া যদি জানইন না নি, শেষ। তান হুনি লইয়া যাইবাগি, স্বাদ কমি যিবো, আরো 2 লাখ টেকা লাগবো বিয়া করতে, নতুন স্বাদ আইবো আরো। হুনো বাতা লই, সুজা কইলাম, যদি ভালা অইয়া চলতায় পারো, ফুয়ারে ভালা করি চালাইতায় পারো, তে চলো। আর নাইলে যেলা কইরাম আইয়া, আমার বইন আমি এই লইয়া যাইমুগি। যদি গাঁওর মানষে আর কুনু কুনু উচি মাতু হুনমু যে ওলা ওলা চলে, যেলা কইরাম। না, না, তুমি ইলা কিলা নিবায় গো, তো আমার সাথে আমি লইয়া যাইমু তো কইলাম। আমি লইয়া গেলে আমি যদি আমার বইনর আত ধরে কুনু হালাইন নাই আমার বইনর, আমার আত থাকি ছুটাইয়া লইয়া আইতো গিয়া। সুন্দর করি কইলাম মে। যদি তুমি ভাইসাব! পাঠাইলে মনে হয়, না, খালি স্বাদ লাগে। আল্লাহ, আল্লাহ, যদি কুনু কে কিচ্ছু কইয়া থাকে। আল্লাহ, আল্লাহ। সুন্দর অইয়া পারলে চলো, মানষর লাগান পারলে চলো। নাইলে বাপ পুত দুইজন দিক লাগাই দিমু। যা, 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 যা। আমার জিও মারছে, বুঝছো নি? কুটুম আছে, ইটা ব্যস্ত যাইবো, আটো গেলাম, ইটা খা। ও ভাইসাব, তুমি আমার জামাই। ভাইসাব নায়, ভাইসাব নায়। নিশা গেছে না রে বাবা, বাবা, আব্বা, জামাই খাওয়াইলা তুমি আমারে। আল্লাহ, আল্লাহ, তার হউর ভাইটায় মারে, আমার ইনো। ও ভাই, হাওয়া বদল কিলা করা যায়? হাওয়াও নাই। কাটা পড়ি গেছে কি যাও? সমাজ যেমন সময়ে সময়ে বদলার, বাতাস সময়ে সময়ে বদলার, আগুন সময়ে সময়ে বদলার, বুঝছো নি? ইটা বদলাইতা কিলা? অইলে কটাই মিয়া বদলিতা পারলা না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? কটাই ভাই ভালা আছইন নি? তুমি আমারে জিকাইলায়, তুমারে তো ঠিক তলে উপরে চাইও তো চিনতাম পারলাম না। তুমি কে রে ভাই? ইয়া আল্লাহ, আমি ইরন বা, লন্ডন তনে আইছি আমার। ও সোনা ভাই, ইরন নি? কুনদিন আইলায়? ও, সপ্তাহ 10 দিন অই গেছে। তে তো আর বেশি দিন অইছে না, হে? তোরে একবারে চিনা যার না রে ভাই। আচ্ছা ভাই, একটা কথা কইতাম, ওই যে আপনার ফুয়া যে মইনুদ্দিন, ইগু তো লাগে একটু গুয়ার টাইপের। কিতা? গুয়ার টাইপের লাগে। আর কইস না রে ভাই, এই হারামজাদায় নানি, তার মামুন্তর খাইছলত পাইলিছে। তোর লগে কুনু বেয়াদবি করছে না কিতা? আচ্ছা, আচ্ছা, ফুয়ায় মামুন্তর খাইছলত পাইলিছে। আচ্ছা, ফুইরে কার খাইছলত পাইলো বা? তাইর মা তো বড় ভালা আছিল বা। তাই খালি ফতো ফতি ঘুরায়, জামাইরে মারতো, হরিরে লইয়া। ইখান তো কুনতা বুঝলাম না কটাই ভাই। আচ্ছা, হুনিকাল কইরাম তোরে। এরে, যাইবে কিনা একবারে আইছত রে ভাই? না বা ভাই, যাইমুগি, বউ ফুরুত্তা থইয়া আইছি তো। তে আপনে যাইতা কই? আমি আর যাইমু কই রে ভাই, বাতাসর সন্ধানে বারইছি। এরে, আমার শরীলর মাঝে এমন এক বেমার আইছে রে ভাই, কুনু মন্তেও শান্তি নাই। ইয়াল্লা, ই কিতা কও? ওই, ওই, তুমি বিশ্বাস করো না নি? ডাক্তরে কইছে, ই বেমার বুলে আমার বাতাস থাকি লাগছে, বাতাস বদলাইলে ঠিক অই যাইবো। ও হুনো বিয়াখলি মাত, ও বা কটাই ভাই, বাতাস বদলাইবা কিলা? বাতাস কিতা তুমি আমি বানাইছি নি, না ডাক্তরে বানাইছে? ই বাতাস নায় রে ভাই ইরন মিয়া, ফেনর বাতাস বুঝছো নি? আমার বেমার অন থাকি লাগছে। ইয়া আল্লাহ, আল্লায় কত পাগল দেখাইবা জীবনে। ও বা তে এক কাম করো না কেনে, ফেন এগু বদলাইলাও না কেনে? বদলাইছলাম রে ভাই, ইলে কাম আইছে না। অখন ভালা অইছে কই দেখি গিয়া, অইন্য কুনু কেউর ফেনর বাতাস খাইয়া নি আমি ঠিক অই যাইতাম পারি। ও কটাই ভাই, একটা কথা কই রে বা তুমারে, ই যে তুমার ফ্যানের বাতাসে যে বেমার কমি যিবো বদলাইলে, ই কথাখান তুমারে কে কইছে বা? অউ তো বা সিলেট উসমানী সরকারি উদ্যানে আমারে কইছইন, ইতা খুব খুব নাম করা ডাক্তার। ও কটাই ভাই, সরকারি উদ্যান নায়, সহকারী অধ্যাপক। আচ্ছা, ইতা বাদ দেও, ওষুধ খাইরায় নি ঠিক মতো? ই রোগর কুনু ঔষধ নাই রে ভাই, খালি কইছে নানি বাতাস বদলাইতাম। আজব এক বেমারর কথা হুনাইলায় রে বা কটাই ভাই, আমার মাথায় চক্কর মারের তুমার ইতা কথা হুনিয়া। আর আমার আস্তা শরীলে রে ভাই অশান্তি। ওই রে, এক কাম করি না কেনে, তোর বাড়িত গিয়া ফ্যানর বাতাস খাইলেই না কেনে? ও হুনো চাই, আমার বাড়িত তো ফ্যান নাই বা, খালি তো এসি, রুমে রুমে এসি। ও রানীর বিষয় তো লন্ডন গেছলায়, দুইটা ফ্যান কিনার মুরদ অইছে না, লন্ডন গিয়া কিতা করছো? ও বা, ফ্যান বড় না এসি বড়? ওই সে বড় বড় মাতিস না, ফ্যান দুইটা লইতে পারছস না, লইছস এসি। এসি আর কত টেকা রে? তুই দেখবি যে আমি যে ভাত খাইতাম পারাম না, তার বাদে রুমে রুমে ফ্যান লাগাইছে, হ্যাঁ। হুনো চাই বা, ই পাগলরে কিলা বুঝাইতাম? ইরন মিয়া, লন্ডনি অইতে পারস, অইলে বলিস না, কপটি খেলার যে কত উড়া খাইছস তুই, কতবার যে তোরে গোল দিছি আমি কপটি খেলার মাঝে। আমার ভুল অই গেছে রে ভাই, তুমারে মাতানি। কুয়াই যাইতায় যাওগি। আচ্ছা রে ভাই, আমি যাইগি, দেখি কেউর ঘরো গিয়া বাতাস পাইনি। এরে, আরো কত অইলো কিতা জানোস নি? কষ্ট মষ্ট করিয়া, না অইলে বেটি দিয়া কিস্তি তুলিয়া একটা ফ্যান লো, গরমে মরি যাইবে। ইয়া আল্লাহ, ইতা কিতা মাতো বা হোসেন? আমার রুমে রুমে এসি লাগাইল, তারপরে কয় আমি ফ্যান কিনতাম, তাও কিস্তি দিয়া। হায় রে কটাই ভাই, আগের খাইছলত তুমার গেছে না, নি? কুন্তা বুঝো না, হুনো না, খালি আন্দু মাতো। বাতাসে বেমার বুলে অই গেছে, বাতাস বদলাইলে বুলে বেমার কমি যাইবো। হ্যাঁ? তুমার বেমার কুনুদিনও কমতো না। ও বেটা, ধরবে। না রে বাবা, আমি আমারে ধরবে, না রে বাবা, তুমারে ছইলে রে বাবা, আমি ফরশ অই যিমু স্কুলো। উপায় নাই, তুমি বা যাও। দেখো ফরবায়, মাই গো মাই। মাথায় ঘুরার। চাইয়া আটো বেটা, ইয়া, ইয়াল্লা, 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 চাইয়া আটো, ইয়াল্লা। মাথায় ঘুরার বেটা। ও আম্মা, সারাটা রাইত গেল, বিয়ান এখন 9টা বাজে, এখনো তো তারা বাপ পুয়ার কুনু খবর নাই গো। আইজ গো মাই, ঘরো যদি আয় তারা, উপর আল্লাহ ছাড়া আর কেউ বাঁচাইতে পারতো না তারারে, কইয়া দিলামু। আইজ যে কিতা করমু, আল্লাহ মাবুদে জানইন। জানে আর আমার জানেন না। আম্মা, হ্যাঁ? আইরা। আইরা? সোনার সায়ান। ও আইরা, আইরা, আইরা। আচ্ছা, আচ্ছা। উঠো, উঠো, উঠো। বাপ রে বাপ। বাবা, যাও, যাও। কিতা অইছে বেটা? তোর বাপরে দেখি যে আগলে আগলে আনলে। ও বাজান, ইবায় কই যাও? ইয়াল্লা, মাইজি ছইলা এখানে গো। আম্মা, বুঝরায় না নি? বাপ পুয়ার ইতা বগলামি। বগলামি নায় মাইজি, সীমা বগলামি নায়। অন্তরে তো দরিয়া গেছইন নানি তাইন, দরিয়া বেউসর জ্বালা উষ্টা উষ্টা খাইয়া গিয়া শুরুর বেটার। ঠিক কি? ছি, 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 ছি। ছি, বাদে বালতি দি পানি মারিয়া, রোদিত খাড়া করিয়া, সীমার উঠতিলা আনু ভাই, এত শরীর শুকাইছইন বেটায়। এখনো বেটার লগে চেংরা গন্ধ করের, আমি কইয়ার না। ও বাবাজি, বাবারে অলা বেইজ্জত করতে আসতে নি ট্যাঙ্কির মাঝে ফালাইয়া। আব্বা, আগে জান বাঁচাও রে বাবা, বাদে ঘরো গিয়া হামাইয়া আনতো। না, না রে, ওই ঘটনা অইছে বুঝছস নি? কিতা, কিচ্ছু বুঝলাম না, না, আমি ইটা কইতাম চাইতাম না নি, বাঁচমু নি বুঝছস অখন। ও বাতাসা। স্বাদ পাইতায় নায়। তোর গুলাম বাচ্চা খালি স্বাদ স্বাদ মারাইস না। সেই স্বাদ। সেই স্বাদ। স্বাদ কমি গেছে বেটা, আর মারিও না। ও আচ্ছা, আব্বারে যে দুই বালতি পানি দি ধুইছো তুমি, ই সারা রাইত রইদ পাইলায় কই? শুকাইলায় আবার, দেখরাম আব্বার কাপড় চোপড় হকলতা ধোয়া দাওয়া বালা আফতা, হি? সারা রাইতটা আছলায় কই দুইও বাপ পুয়া, অখানতা কও। ও আব্বা, আপনার ফুয়ারে আপনার লগে লগে রাখিয়া মাইনষে সুশিক্ষা শিক্ষিত করে, আপনে দেখি কুশিক্ষা শিক্ষিত কররা আপনার ফুয়ারে, ইতা কিতা ঠিক কররা নি আপনে? ও মাইজি, ও সীমা, বেটারে যে বুঝানি বুঝাইছি, ও আব্বা আইও, সীমারে গিয়া বুঝাইমু নে, মাইজিরে গিয়া বুঝাইমু নে, তারারে মানাইমু নে, আইও, আইন না গো মাই, যা কাজ কইছি আমি, কাজ কইতে কইতে আমার দেখরাম আমার বেয়াঙ্গার লাগি গেছে, বাদে বেটা কিতা করছইন গিয়া। তাইন নু গিয়া ও রুজিনা বেটির ঘরো গিয়া হামাইয়া বেটা ঘুমাই গেছে। আবু। আবার একলা তুমি। আবু, হকলতা তো গুছাইয়া সুন্দর করি বাড়ি পর্যন্ত লইয়া আইলে। মাশাআল্লাহ, মাশাআল্লাহ। ই আইয়া নু দেখা যায় অখন বাবারে বাস দিলাই রে। ওটা তো স্বাদ। কিতা? না। কিতা? তিতা। আচ্ছা। কিতা কইলে? তোর বাপে আবার রুজিনা বেটির ঘরো দূর গুঙ্গা বাইরে নড়ি, হঠাৎ জাপটা মারিস না, বাঘর জাপটা মারি দে। ঘটনা হুন, খালি গুলাম বাচ্চা। আমার অইছে ঘটনা নানি, যেখান কইতাম চাইরাম আমি নানি। আমি রুজিনা বেটির বাথরুমো গেছি গো, বাতাসা গিয়া নানি। কিতার লাগি কেমনে থাকি কেমনে ঘুম লাগি গেছে নানি, আর ঘুমাই গেছি নানি বেড়াত এলাইন দিয়া। সকাল উঠিয়া দেখি সকাল 6টা। জি অয় আব্বাজান, কালকে সারা রাইত আমরা হরি বউ না ঘুমাইয়া আপনার দুইজনর লাগি অপেক্ষা করতে করতে দুই চউখ এখন জ্বলের। নামাজে না, আর কররায় কিতা ইখানো বগলামি, নানি? বগলামি তুমার। তোমারে আমি ছুটাইমু। আজকে তোমার একদিন কি আমার ছয় দিন। আল্লাহ, পারে না, জামাই মারা বিয়াদবি, জামাই। জামাই মারা বিয়াদবি। তোমারে যদি আমি মারিয়া না নি, মরি যাইতে পারতাম, তে আমি শান্তি অই গেলাম অনে। দূর, তুই মর, আছে মরি যাবি। দূর। আছে মরি যাবি। আমি মরি গেলে শান্তি অই যাইতাম। না রে, আমি কেন ঢুকাইছি রে? ও ভাই, সত্যি সাত হয়ে গেছে, সাত হয়ে গেছে। ও বেঙ্গাল লাগে, বিরক্ত লাগে না, আর মারিও না তে। গুলামর ফুয়াইন, ধন সম্পদ লইয়া কিতা কয়বরো যাইতায় কিনি রে? কটাই মিয়ার বাড়িত কিতা ফ্যান আর বাতাস নাই রে? গুলাম অকল, কটাই মিয়া হকরানির ফুয়া নায়, তালুকদারর ফুয়া। ইতা যেহেতু তালুকদার না, বুনিয়াদি তালুকদার। ইতা কিতা দিদারি তালুকদার পাইছো নি আমরারে, হ্যাঁ? যেন মনে হয় আমরা তালুকদার বেচতা। পয়সার অভাব নাই। এই, এই বাবা, ঘুমাইতাম পারলাম না, ই কি কারে গালাগালি করো, হ্যাঁ? হ্যাঁ? অনে দিনো ঘুমাইতে কেনে তুই? হারামজাদার ফুয়া, নয় মাত্র কুত্তাও নাই। আচ্ছা গো বৌমা, তুমি কও চাই, বাতাস বদলিলে বেমার কমতে পারে, ইখান আমারে ডাক্তারে কইলো না নি বেটি? জি অয় আব্বা, ডাক্তারে তো ঠিকউ কইলা, অইলে ফ্যান তো বদলাইও কাম অইলো না। ওটার লাগি বেটি 14টা বাড়িত গেলাম, কই বাতাস খাইয়া আইলাম, ঠান্ডা অইয়া আইলাম। ও, হুনছো নি? আস্তা গাঁও জানাই আইছো তুমি যে পাগল না নি? হুনছত নি? সারা গাঁও জানাই আইছো, তাইন যে পাগল অই গেছে। ওই বেটা, নিজর গাঁওরে অখন বুঝা যার ফকিরর গাঁও। এরে, 14টা ঘরর মাঝে গেলাম, যার ঘরো যাই 5 মিনিটর উপরে বইবার দেয় না, কয় কারেন্ট বিল বুলে আইবো। ও বাবা রে, হাছা করি কও চাইন তুমার কিতা অইছে? না বিয়া উয়া করতা করি বং ধরায়, হ্যাঁ? কও চাইন, ইটা কি জাত মাত, কিতা মাত, পাগল অই গেছো। এ, হাছা কথা কইছে বেটি, হাছা কথা কইছে। ওই রে পুত, বিয়া আর অখান করতাম, অইছে আছে। বেমার ধরছি দেখছো নি? ইতা বং ধরছে। আব্বা, ইতা বং ধরছে। আমার বালা করি জানা আছে তানরে। আচ্ছা, অইছে, তুমার মুখ বন্ধ করো। আব্বা, আপনে ঘরো আউক্কা। আস্তা শরীল ঘামি গেছে, আস্তা দিন থাকি খালি ঘুররা। ও বেটি, এক কাম করি না কেনে, যাইগি না কেনে তুমরার বাড়ি। তুমরার বাড়ি গিয়া যদি বেআইনর কান্দাত বইয়া নানি বাতাস খাই, হয়তো বা আমার বেমার কমি যাইতে পারে। আব্বা, আপনার যদি বালা লাগে আপনে যাউক্কা গি। 700 টাকা তে করিবা, বাড়িত নু আম্মা একলা নে। এই হারামজাদা, কিতা কানাকানি করস? না কুনু কুযুক্তির লেই রে বউরে? এ আব্বা, কুযুক্তি নায় বা। কইয়ার আম্মা তো বাড়িত নাই, তালা মারিয়া খালার বাড়িত গেছইন গি। হায় রে হায়, তাইন বইতলে গেছে না রে, বিশ্বাস কারে করতায়? বাবা, আব্বা, ইতা ফালাও বাদ দেও। আমি আজকে আইতে সময় 30 টেকা দি পাকায় কানাল মানে সারা রাইত ফালাই বা সারা দিন। কিতা হারছি রে বাবা, জিকা তোর বউরে। আর আমি কিতা কুন্তায় করতাম? কামে আর না, কুন্তায় কামে আর না। আর আমি কিতা করতাম তুমার লাগি, অন্তা কও চাইন? আমার কুনু উঠতে, কুনু উঠিয়া দৌড়িতে। এরে, এক কাম করো, আব্বার ই যে বেমার দেখরাম, মনো নাইলা কমবো করি, এক কাম করো, ঘরো এসি একটা লাগাইলাও। এক মাত মাতলে বেটি, ঘরো ফ্যান থাকতে এসি কিনতে কুন দুঃখে? অত সময় ইরন রে, অখানো গালিয়া আইছি। কেনে বা? ই বেটারে আন্দাজে গেলিলে কেনে, হে? আর মাইরা রানি। গালিয়াইতাম না তো কিতা করতাম? কত বড় লেজারত লন্ডনি। তারে কইলাম, তোর ঘরর মাঝে গিয়া আমি একেরা বাতাস খাইমু নে। কয়, তার ঘরর রুমে রুমে বুলে এসি লাগাইল, ফ্যান নাই। দেখো, দুইটা ফ্যান লওয়ার মুরত নাই তার। হে বেটা পয়সা আলা মানুষ, এসি লাগাইতে না তো কিতা লাগাইতো, হে? 100টা এসি লাগাইয়া কি লাভ যদি ফ্যান একটা না লাগাইতে পারে? ও, এখন আমি কিতা দি বুঝাইতাম? আমার বাপরে কিতা দি আরে বাবা, আমারে বুঝানি লাগতো না, তুমার যে ফেটফেটি করলাম না, আমি আমার যাইরাম গি আমার ফুড়ির বাড়ি। যাও। বুঝছো নি, দোয়া করিও আমার। আল্লাহ, আমার বাপর মাথাত একটু বুঝখান হারাইয়া ধরো, আল্লাহ। আল্লাহ, ইয়া। একবারে মাথা গেছে গি, ফ্যান কিতা আর এসি কিতা বুঝরা না। মাথা আব্বার গেছে না, তুমার গেছে। ই যে মাত লাগাইছো তুমি, বাপর লগে চলা মাত হই। এই, অন কিতা কইরা? 100টা এসি লাগাইলে পারবে, একটা ফ্যান লাগানি মুরত নাই। বুঝছ তার কিতা কইরা? আচ্ছা, আমি মনে করি, ও বাবা, ও বাবা, তুই বা কই যাও? ও, তওবা তো করছি না নি, আর জিন্দেগিতে খেলতাম না, আজকে কেন আইছি খেলিয়া? আব্বারে বাবু না, বউত পাপ করছো রে বাবা। বাবা বুড়ো অইয়া দাড়ি, মুছ, চুল সবটা তো সাদা করি ফালাই দিছো, কুকরত্ব অই গেছো, জোয়ানকিত্ব কমি গেছে, সতীত্ব লামি গেছে। আর কত খেলতা, আর কত পাপ করতা রে বাবা। শেষ, ইটা বাদ দেও, তো আর তো করো। আর ইটা খেলাধুলার দরকার নাই। আচ্ছা। যতদিন বাঁচবায় রে পুত নায়, অতদিন আল্লাহ বিল্লাহ করো, বুঝছো নি? আচ্ছা, ঠিক। তুমি কই যাও তে? আমি জোয়ান ডাক্কর রইছি বা, হুনো, তাই তওবা তো করছি, আর খেলতাম নায়। অত যাইমু গিয়া খালি খেলিয়া খালি অত আইমু। তুমি খালি খেলিও না, তাসে তুমি বাঁশ খাও রে বাবা। আমি বাঁশ খাইতাম, আমি জোয়ান ডাক্কর। মাই গো মাই, তুমার বেলা 16 আনা আর আমার বেলা 2 গুলাম বাচ্চা। ও সাধারণত গুলাম বাচ্চা। কিতা? কিতা মাতো? বেটা, কিতা মাতো? কিতা কও? সাত বাবা, দুখ লেগেছে। বাচ্চা, এক লগে যে তোরে আর আমারে, বুঝছো নি, তোর মায় আর তোর বউয়ে পিটলো, পালঙ্গর পায়ার লগে বান্ধিয়া আস্তা রাইত। কইলাম তওবা করলাম, আর কুনুদিন খেলতাম না। আর এখন তুমি জিতাই গিনি, আমি গিয়া কইয়া দিমু। দূর, কইতা কেনে বাবা? তুমি ঠিক আমি ঠিক। ইনো কে কিতা করতো কও চাই? নাই। তুমি আর আমি যদি ঠিক থাকি, আমরা সাগরর মাঝখানো গিয়া খেলতাম পারমু, চালর টুল্লিত গিয়া খেলতাম পারমু, বন্ধ আওরো খেলতাম পারমু, কে কিতা জানতো? এ গুলাম বাচ্চা, আমি জীবনে খেলছিলাম না, আমি তোরে একদিন তুকাইয়া আনাত গিয়া, বুঝছস নি? ও ইমানদারর ফুয়া, ও ইমানদারর ফুয়া, ইয়া আল্লাহ, আব্বা মন্তাজ আলী, তুমি রে বাবা, যেও মাতলে জুরাত আলী রে বাবা, মাই গো মাই, আমি তো তুমারে গিয়া একদিন পাইলাম। মাই গো মাই, গিয়া দেখি শুনা আমি গিয়া অখন গিয়া কইমু তোর মারে। বাবু রক, আমি তুমার খেলা থাকছি আমি। আমি গিয়া কইমু তোর মারে। আমিও গিয়া কইমু তুমার। কিতা কইতে? কিতা কইবে তুই আমার কথা? আমার মারে গিয়া কইমু, তুমিও খেলছো। কারে কইবে কইলে? আমিও তুমার মারে গিয়া কইমু। কারে কইবে কইলে? তুমার মারে। তোর বাপর ঘরর। তুমার বউরে। তোর বাপর ঘরর। আমি তো তুমার ঘরর, আমি কিতা আর বেটা ঘরর নি? এ গুলাম বাচ্চা, তোর বাপর ঘরর, তুই কই কই কইছ? কইতাম না তো, কইতাম না তো। বুঝলাম না। আমি তো বাক্কা সময় ধরি খাড়াইয়া দেখলাম, তুমরা বাপ পুতে রাস্তার মাঝে মাইর লাগাইছো। ছি, ছি, ছি। শরম নাই নি? সালামু আলাইকুম, চাচাজি। ওয়ালাইকুম আসসালাম। চাচা, লন্ডনি চাচা, কুন দিন দেশো আইছইন? ইরন ভাই, কুন দিন আইলা ভাই? ইয়া মালিক। আমি তো আইছি ওই এক সপ্তাহ খানিক অই যায়। ও চাচা, পাউন্ড ভাঙ্গাইছইন নি? Give me 1 pound, মোরে এখানটা। ওই, ওই, আর তুমারে দিলাইতাম, কেউ জুয়াত বুঝি, তাই নায় নি? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, দুয়াই আল্লাহর, দুয়াই আল্লাহর। ইরন ভাই, তুমারে কুন গুলামে উঠা কইছে আমরা জুয়া খেলাই? অগুর নাম কও, অগুর বাপর নাম কও, এক চুপ দিলাই। জিজ্ঞা কইছি, ইগু গুলাম না তো, ইকবাল মানসুর কই গিয়া হাছা কথা কইছে। কিতা কইছে? হাছা কথা কইছে চাচা, আপনারা যেখান কইছইন, আপনারা বাস্তব কথা কইছইন না। বা আমার বাপে জুয়াও খেলাইন, ও কিতা বা, পানিও খাইন, সাদা পানি, লাল পানি। এই গুলাম, কিতা কইলে? সেই স্বাদ, চাচা। কিতা কইলে? দুখ লাগে বেটা, বেটা। কিতা কইলে? ও চাচা, চাইও বেটারে তুমি টেকা দিবা, চাচা। দিলে আমার এই যে বেটা জুয়া খেলাইন, আমি কতদিন টাইম না এই গুলাম, বাচ্চা বন্ধ কর। ওই ইরন ভাই, ঘটনা অইছে বুঝছো নি, জুয়া টুয়া খেলাই না, তা কি গিয়া বদনাম উড়ায় আমরার উপরে। হুনো মন্তাজ আলী, যেতু ধান্দা বান্দা করো না কেনে, আমি সবটা জানছি। তুমার ফুয়ার বউরে, তুমার বউরে আমি রাস্তাত পাইছি। রাস্তাত পাইয়া তারারে জিকাইছি, তারা তুমারে, তুমার তান দুইওজনরে হন্য হন্য অইয়া তুকার। আমি এসালো বাড়িত বিদায় করি দিছি। ইতা পারে না বা। মাইনষে ফুয়া ফুরি জন্ম দেয়, সুশিক্ষা দেয়, আর তুমি তো কুশিক্ষা দিরায়। আর তুমার কুশিক্ষা দীক্ষা আস্তা গাঁর মানুষ আরো নষ্ট অইবো। ইতা বাদ দেও রে বা, বয়স তো আর কম অইছে না। কিতা? আমার ঘরর বিলকিসে তুমাতাইন কইছে নি? দেখছত নি তোর মার হালত আর তোর বউর হালত? ঘরর কথা বাইরে নিয়া বইয়া দিরা, বুঝছো নি? আইজ আমার ঘরর বউরে নানি ডাইরেক্ট রিস্কা দি বাপর বাড়ি নিয়া ঠালাইয়া দিয়া আইমু। রিস্কা দি না দিতে। রিস্কা তান আছে নি, আদর মাঝে টমটম আছে। কিতা? ও চাচা, আমার বাপে আমারেও নষ্ট করছইন রে ও চাচা। আমি যাই না নি গিয়া টাইনা লইয়া আইতাম, কাজ করিয়া লইয়া আইতাম, আমারে টাইনা নিয়া বুয়াইবা, কইবা, "ফুটা খা বেটা, খাইয়া দেখ, সেই স্বাদ।" আমি খাই, খাইয়া সেই স্বাদ না চাচা, ভূমিকম্প ছুটে। মাথা খালি ওরা চক্কর দে, এর বাদে হুকনাও খাওয়াইন বেটা, এর বাদে আমারে তাস, আমারে বেটাও খেলাই লওয়াইছইন, আমারে খেলাই লওয়াইছইন বেটা। কিতা করছি? আমারে তুমি খেলাই খেলাই লওয়াইছো। কিতা করছি? আবার ক, আবার ক, কিতা করছি? জানে ওলা কর রে ফুয়া নানি, তুমাতানরে নানি, আমি যে কিতা করতাম। আমি খেলা ছাড়ি দিমু। Give me 1 pound, মোরে এখানটা। লন্ডনি ছাড়ি দিমু, ভালা অইছে। ই বেটা লোক ছাড়ি। এই, তোরে আমি যত টেকা চাস অত টেকা দিমু, 1 পাউন্ড কেনে, যা চাইবে তা দিমু। তুই তোর বাপরে আর তুই জুয়া খেলা যুদি চালাইতে পারস, মদ খাওয়া চালাইতে পারস, গাঞ্জা খাওয়া চালাইতে পারস, টেকার তোর অভাব অইতো নায়। সোনা বাবানু দেখো কান্তা করতে পারস নি। চাচা, হাছা কইরা নি? ওই, ওই। চাচা, ও আপনারে আমি কথা দিলাম চাচা, আপনারে আমি সইয়া শপথ করলাম চাচা। আচ্ছা, আচ্ছা। আমি যুদি দিদার আমার নাম অইয়া থাকে আর আমি মন্তাজ আলী ফুয়া অইয়া থাকি চাচা, আপনারে কথা দিলাম চাচা, আইজ থাকি আমার বাপে গাঞ্জা খাওয়া শেষ, হুকনা বিজা শেষ, মদ খাওয়া শেষ, তাস খেলা শেষ। ইয়া আল্লাহ, যুদি ইখানতা করতে পারস রে বাবা, তে আল্লাহর গেছে সওয়াব পাইবে, আর গাঁওর পরিবেশটাও সুন্দর অইবো, মাইনষের বাচ্চা কাচ্চা লইয়া সুখ শান্তিতে থাকতে পারবো। হুন, তো আমি তো কইলাম তোরে, ওয়াদা তো করছি তোর লগে। চাচা। তুই যা চাইবে তা দিমু, তো তোর বাপখানরে একবারটা লাইনো আন। পুরা লাইনো আইতে না, আমার বাপরে পুরা সুজা করে। যা দেখা করি মনে পড়ে। আচ্ছা, তাইলে আমি যাইগি। আচ্ছা, আচ্ছা, যাও। যাওগি। আরে হুন, তুই আমার লগে বাড়িত যাইস। আচ্ছা, আচ্ছা, যাইমু, যাইমু, যাইমু। আর ওখানটা যুদি করস রে বাবা, তে বড় খুশি অইমু। চাচা, কথা দিলাইছি, চাচা। আচ্ছা, ওকে। আইতে না, আমার বাপ পুরা আলিম। দেখিও খবরদার, ফুয়ার কথা মাইন্য নাইলে কিন্তু অবশ্যই অসুবিধা অইবো। ফুয়া নাই তো। এসালে বাপ বেটার মাইর অইবো ডেইলি। এন্ডা সুরা তাইন অইগেছইন অখন মুতল্লি আর ইমাম সাব, তাইন আস্তা জীবনউ যাত্রা গান করছইন আমার লগে। ভালা অইছে, লন্ডন তো। আগিলা মাইতে তুমার বাপরে আশা করছো নি জুয়া ছাড়ি দিবা? মাতবে, আশা কইছত নি, আশা কইছত নি? কইলাম বেটা, আল্লাহ মালিক। আশা কইছত নি? সেই সাত। কিতা? হুনো বেটা, আমি কইলাই। টেকা লইতে অইবো, পাউন্ড লইতে অইবো, টেকা আগে আনতে অইবো, পকেট খরচ করাইতে অইবো। একটা বাপ সাথ ধরলাম। আর বাপ না, ব্যাগ না ধরলে বিক মিলে না। আগে তো টেকা পাইতাম। চলো যাই খেলা। এই যে নি, মন আমার দেহ গড়ি সন্ধান করি বানাইয়াছে কোন মেস্তরি। মন আমার দেহ গড়ি একখান চাবি দিয়া দিছে সাইরা জনম বইরা করতে আছি। মন আমার দেহ গড়ি। আমারে থুইয়া গেলাগি, বাড়িত কিতা বুঝি? তোরটা কই? গুলাম বাইচ্চা তো দেখি। দেখি দেখলাম না। ও আম্মা, দেখবায় কিলা, কালকে সারা রাইত তাইন আইছইন না। আইছইন ঠিকউ, বাপরে যে উড়া দিছি, অউ দেইখা বাগছইন। ও আম্মা, সারা রাইত ফিরছো, এখন বাদ দিলাও রে গো। তোমার দরদ লাগেনি? হ্যাঁ? বাতাসা, চুর ধরছত না কিতা? কিতা? আম্মা, আব্বা অনো, তুই কারে আমরা সারা রাইত ফিটলাম? হ্যাঁ? কিতা করছত? হি? এ বেটা দেখছায় নি কারে মারছে? ইয়াল্লা রে বা, কারে মারলায় রে তুমরা? ইয়াল্লা, ও বাল মানুষ। যাইয়া মরছিলা এখানে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। সাত মরি গেছে আব্বা। আমার শ্বশুর। আব্বা, ও আব্বা, আব্বা। ইয়াল্লা, ইয়াল্লা, আমার বিয়াই মারছত তুই, ও নাদানর ফুড়ি গো। আমার হুরো শরীর পচাইলিছো গো আম্মা। ও আম্মা, ইতা কিতা করলায়? আর মারিস না গো বইন, আর মারিস না। আমি তোর জামাই নায়, আমি তোর বিয়াই। আমি আস্তাটা রাইত উলা খাইয়াও কথাখান কইলাম, তুমরা দুইওগুর মাঝে কুনুগিয়ে হুনলায় না। বিয়াই কটাই ভাই, তুমি ইনো কিতা বা? আইছলাম রে ভাই, ফুড়ির বাড়ি তুরা বাতাস খাইতাম। ঘরখানো হামাইতাম পারছি না রে ভাই। দরজা থাকি টান মারি দিয়া তোর বউয়ে আর আমার ফুড়ি অত উড়া দিলা, অত উড়া দিলা। ও আব্বা, আমারে তো একবার কইতা আছলায় বা, আমি কটাই তোর বাপ। কিলা কইতাম আছলাম? কইলাম তো ঘরো আমারে চিল্লাইতাম না করি। অউ গামছার মাথা মুখেদি টিপা দিয়া, বুঝছো নি? 250টা লাত আমারে মারলায় তুমরা। ও বিয়াই, আমি মনো করছি দিদারর বাপ। ও কিতা করলায় বেটি? এটা বেআন্তাজি কাম করলায় তুমি। এরলাগি বডির সাইজ তুমি বুঝো না। আমার আব্বা একবারে মরা গুয়া গাছর লাখান। আর ই দেখো না নি আমার আব্বা কিলা গুতুঙ্গা লাখান শরীর উলিল আছে। এটা শরীরর সাইজ তো বুঝা মারতায় না নি। একটা মাইর মারলা রে গো মাই, বেশ মাইর। তবে আব্বা সেই স্বাদ, সারা রাইত। ও আব্বা, বেশি দুখ পাইছো নি? ইতা দুখ বড় নায় গো মাই, ইলে বাতাস খাওয়াত আইয়া উড়া খাইবো, ইখান তো ভাবছি না। বাতাস খাওয়ানিত আইছো? হ্যাঁ? ইতা কিতা কও বা কটাই ভাই? ডাক্তারে কইছে আমি বাতাস বদলাইতাম, বাতাস বদলাইলে আমার শরীর সুস্থ অই যাইবো। কুনু বাতাসে আমার খানি করছে না। অউ ভাবলাম আমার ফুড়ির বাড়িত যাইগি, তারার ঘরর ফ্যানর বাতাস খাইয়া দেখমুনে নায় আমার বেমার কমে নি, কুনু বাতাসে খানি করলো না রে ভাই। বাতাস বদলাইতায়? বাতাস আবার কিলান বদলাইন বা? না হাওয়া বদল? ওই গো মাই, ওই গো মাই, ওই গো মাই, হাওয়া বদল কইছে গো মাই। হাওয়া অর্থ বাতাস নায় নি? হয়, হয় আব্বা, অসীমা, সেই স্বাদ। আব্বা, শব্দ একটা অইলে বুঝায় ভিন্নতা। ভিন্নতা? কোনটা? অইলে বুঝায় ভিন্নতা। ভিন্নতা? কোনটা বুঝাইতা চাইলা বেটা? তামাক না বিজা পাতা গাঞ্জা? ইতা কিচ্ছু নায় বা আব্বা। আম্মা মরার পর থাকি তুমার জানো এমনেউ অশান্তি করে। এমনে নায় গো মাই, ইটা রোগ। ইটা তুমার মনের ভুল আব্বা। ডাক্তরে এরলাগি কইছে, হাওয়া বদলাইতায়, মানে জাগা বদলাইতায়, বাতাস খাইতায় না। বাতাস খাইলে কিতা? ও, মনো করো তুমি আছো অখন শিলং, বুঝছো নি? হিনর বাতাস তুমার লাগি বালা নায়, বিপজ্জনক। অউ মানে অন থাকি অন্য খানো গিয়া কয়েকদিন থাকতায়। কইলি, ইখান বুঝাইয়া কইতো আছিল না রে হারামজাদার পুয়ায়। আমি তো কই হাওয়া অর্থ বাতাস, আর বাতাস তো দেয় ফ্যানে। আব্বা, তবে একটা জিনিস আব্বা, আপনার লাগি নায় নি, আমরার এলাকা একবারে উপযুক্ত। আপনে অনো থাকউক্কা, দেখবায় একটা আরাম পাইবা, সেই স্বাদ পাইবা আব্বা। ও বিয়াই, না বুঝিয়া না তুমার লগে অন্যায় করিলিছি রে বা, আমারে মাফ করি দিলাও। না গো বইন, পণ্ডিতি করলে অলাউ, আমি যদি হাওয়া বদলটা মানষরে কইতাম, তে মানষে আমারে বুঝাইয়া দিলো নে। আপনারা দেখলা তো, হাওয়া বদলানিত গিয়া বাতাস বদলাইন না যেন। অখন হারছিল কটাই মিয়ার বাতাস বার অইয়া।